އުފާވޭ. މިފަހަރުގެ އައިޓަމް ހާއްސަކޮށްލާފަ މިވަނީ ރޯދަމަހާ ގުޅޭ ގޮތުން ޔޫކޭޖީ އޭގެ ރޯދަމަހުން ދުވަހެއް. ބައްލަވާލައްވާ. އިބްރާހީމާ، އެވެރިންނަށް ގޮވާކަށް ނުވޭތަ؟ އަދި ހީވަނީ ތަންކޮޅެއް އަވަސްހެން. އެކުދިން އޮށޯތީވެސް އަވަހަށް ގޮވާށޭ ބުނެފަ. މަހިތަށް އަރާ މިވެރިންނަށް ރޯދަޔަށް ތިބެވޭނެ ބާއޭ؟ ކުދިން ބޮޑެތިވަމުން އަންނަ ވަރަކަށް ރޯދަޔަށް ތިބެން ހާނުވަން ޖެހޭ. އެއްކޮށް ނުހުރެވުނަސް އެއީ މައްސަލައެއް ނޫން. އާ، އަލަށް ރޯދަ ހިފަން ފަށާއިރު ގޮތްގެއްވާނެ. އެކަން އެކުދިންނަށް އިހުސާސް ކޮށްދޭން ވެސް ޖެހޭ. ކުދިންނަށް ގޮވަންވާނެ ވަގުތު ކާރިވީމަ. އާ، ސުންނަތް ގޮތަކީ ވެސް ވީހާ ލަހުން ހާރު ކެއުން. ފުރަތަމަ ރޭވީމާ ހޭލަން އުނދަގޫ ވެދާނެ. ގޮވަމާ ބަހީ. ދަރިފުޅުމެންނޭ، އައްޔާ، ހަސަނާ، އެއޮއް ހާރުކާ ގަޑި ޖެހުނީ. އަވަހަށް ތެދުވަމާ ބަހީ. ހާރު މީ ކިހިނެއްކާ އެއްޗެއްބާ؟ ރޯދަމަސް އަތުވެއްޖިއްޔާ ގޭތެރެއިން އިވޭނީ ހާރުކާ ވާހަކަ. މަށަށްވެސް މިރޭ ހާރުކާތަން ފެންނާނެ. ހާރު މީ ކަރުގަ އަޅާ އެއްޗެއް. މީތި ކަނީ ކީއްވެބާ؟ އިނގިދާނެތާ؟ ދޫނި، ހާރު ކެއުމުގެ ކުރިން ކުރަންޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. ބައްޕަ ދޮން ދޫންޏާ، އެއީ ތެދެއް. ހާރުކާން އަންނަން ވާނީ ދަތް އުނގުޅާ ހަދައިގެން. ލައްބަ ބައްޕާ، ލައްބަ މަންމާ، މި ދަނީ. ކޮބާ ހާރު؟ ނެތެއްނު. ރަންކޮޅާ މިހިރީނު. ބައްޕާ، ކީއްވެ މިއަށް ހާރު ކިޔަނީ؟ ކުރީދުވަހު ބޮޑުދައިތަ ގެޔަށް މާ ހަފާށޭ ކިޔާފަ، މަންމަ ގެންގޮސް ހެފުވީ މަލެއް ނޫން. ކޮއްކޮމެން ހީކުރީ މާ ހަފައިގެން ކަނީ ކަމަށް. ހަސަނާ، ދޮންކަލޯ، މާ ހިފުމަކީ މަލެއް ހަފައިގެން ކެއުމެއް ނޫން. އަދި ހާރު ކެއުމަކީ ހާރެއް ކާލުމެއް ނޫން. ދަރިފުޅުމެންނަށް މިހާރު އެނގިއްޖެދޯ މާ ހެފުމާ ހާރު ކެއުމަކީ ކޮބައިކަން؟ ލައްބަ، މިހާރު އެނގިއްޖެ. ސޭޓު، ފިޔާ އަލުވި ފުން އެބަހުރިތަ؟ ފޮއްޓެއް ކޮން ކިލޯއެއް ކިރާލަބަލަ. ބޭބެ އަބަދު 1 ކިލޯ ގަންނަނީ. 1 ކިލޯ ފިޔާ، 1 ކިލޯ އަލު، 1 ކިލޯ ފުށް. އޭ ސޭޓު، ދެން އަވަސްކުރަނީ. އަދި 1 ކިލޯ ގަންނަން ބޭނުން. ވަގުތު ނުހުންނަނީ. އަހަރެން އަވަސް ދާންޖެހެނީ. މިރުސް ކިލޯ ކިހާވަރު ހުންނަނީ؟ ކަރާ ކިލޯ ކިހާވަރު؟ ކޮޕީފަތް ކިހާވަރު؟ ބޭބެ ކޮންމެ ދުވަސް އަހާ ތިބޭ. ނުގަންނަ ވައްތަރު ތިބޭ. އަގުހެޔޮ ވައްތަރު ނުހުންނަނީ ދޯ؟ ދެން ނުގަންނަ ތިބޭ. ސަކަރާ ތިބޭ ދޯ؟ މޫސާ، ދެން މޭދަށްވާވަރު ވެއްޖެ. ނުކުންނަން މާ ބަހީ. އާ، ދެން ދަމާ ބަހީ. ހާދަ އެއްޗިހިވެސް އަގު ފަލައޭ ދޯ؟ 2-3 ކިލޯއެއް ގަނެލާއިރަށް 500 މިއޮއް ހުސްވީ. އެންމެ ފުރަތަމަ ގަތް ސާމާނު އަނެއްކާ ކޮންތާކު މި ބެހެއްޓުނީ؟ އެޔެއް އިނގޭނީ އާދަނަށް. ތިވާނީ އެތަނުގަ ބަހައްޓާފަ އައިކަމަށް. ސޭޓު، ކޮބާ ބޭބެގެ ކިލޯތައް؟ މަ ނޭނގޭ ތިބޭ، ބާބު ދޭ ތިބޭނު، ބޭބެ ގެންދިޔަ ތިބޭ، ބޭބެ ހަނދާން ނުހުންނަ ވައްތަރު ތިބޭ. އެހެރީނު، 1 ކިލޯ ފިޔާ، 1 ކިލޯ ފުށް، 1 ކިލޯ އަލު. ތިހިފީ ބޮޑު ރޯދަ ދޯ؟ ބާބު ހައިރާން ވައްތަރު ހުންނަނީ. އައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަސްތާ، ޒުލޭހާ ދޯ؟ އާދޭ، އާދޭ. ކޮބާ ކުދިންކޮޅު؟ އެތިބީނު. މިހާރަށް ވާއިރަށް ތިބޭނީ ދެމިފަ. ތިއުޅެނީ އެކުދިން ރޯދައަށް ބައިތިއްބައިގެން ދޯ؟ އާ. ހާދަ ވަރުބަލި ފާޑުވެސް ޖަހައޭ. ހާރު ނުކެވެނީ ދޯ؟ އާ. ނިދަ ނިދާފަ ހޭލައިގެން މިވެރިންނަކަށް ނުކެވޭ. އެކަމަކު ރޯދަޔަށް ހުންނަ ހިތްވެސް އެހާވޭ. ރަނގަޅުތާ، ޝައުގުވެރިކަން ހުންނަންޏާ ބެހެއްޓުން ރަނގަޅީ. 10 އަހަރު ވީމާ ފަރިތަވެސް ކުރުވަން ޖެހޭ. އެވެރިން ވަރަށް ހިތްވަރު ކުރާނެ. އާމިނަތާ ފާތުމަތުވެސް ވަރުބަލިވީމަ އޮށޯވެލާނެ. ކުޅެންވެސް އުޅޭނެ. އަދި ބަރާބަރަށް ގުރުއާން ކިޔަވާވެސް ހަދާނެ. އަދި މަށަށް އެހާ އެހީވެސް ވާނެ. ދެން ކޮން އެއްޗެއްތަ މިއަދު ރޯދަ ވީއްލަން ހަދަނީ؟ މިގޭގަ އަބަދުވެސް ހަދާނީ ކުދިންނަށް މީރު އެއްޗެއް. މިގޭގަ މާ ގިނަ ވައްތަރެއް ނުހަދާނެ. އިސްރާފު ވާވަރަށް އެއްޗިހި ނުހެދުމަށް އިސްމާއިލް ވަރަށް ބާރުއަޅާނެ. އެހެން ދޯ؟ ތީ ރަނގަޅު ގޮތެއް. މި ވަގުތު ދެން ދަނީ. މިހާރު އެހެރަ ބަދިގެއަށް ވަންނަ ގަޑިވެސް ޖެހެނީ. ދަރިފުޅުމެންނޭ އެއާ އަސުރަށް ގޮވީ. އަވަހަށް ނަމާދު ކުރަން ތައްޔާރުވޭ. މަންމަވެސް މި ނިކުންނަނީ ނަމާދު ކޮށްލައިގެން. ކޮބާ ހައްވާ، ތިގޭ ރޯދަވީއްލުމަށް ހަދަނީ ކޮންކޮން އެއްޗިއްސެއްތަ؟ މާގިނަ ސާމާނެއް ނުހަދާ، ދެތިން ވައްތަރަކާ ފަންޏެއް ގިރާލީމާ އެދެން ނިމުނީ. އައްދެ، މިގޭ ވަރަށް ގިނަ ވައްތަރު ހަދަން ޖެހޭ. އަބަދުވެސް ކޮންމެސް ބަޔަކަށް ރޯދަވީއްލަން ދައުވަތު ދީފަ އޮންނަނީ. މިގޭ ސޮރުމެންގެ ކްލާސް ކުދިން ވެސް ގެންނާނެ. މިތިބީ މިއަދުވެސް. އެހެންތޯ؟ ތީ ވަރަށް ފައްކާ ގޮތެއް. އިނގޭތަ؟ މިގޭގަ މެނޫ އޮންނާނީ ދުވާލަކު މީހަކަށް. އެ ދުވަހު އެމީހަކު ޖެހޭނީ ބާޒާރު ކުރަން ވެސް. އެ ދުވަހު ހެދޭނީ ވެސް އެމީހަކަށް މީރު އެއްޗެއް. ހައްވަ ވަރަށް ނަސީބު ގަދަ. މިއަދަކީ މަގޭ ދުވަސް. ނާ ތެދެއް. ހާދަ ބުރައެއް ވާނޭ ދޯ ޝަރީފާޔާ؟ ނޫން، އެންމެން ވެސް ވަރަށް އެހީވާނެ. އަންހެނެއް ފިރިހެނެއް މަސައްކަތް ކުރުމުގަ ތަފާތެއް ނުގެންގުޅޭނެ. މިއަދު ހައްވައަށް ވެސް ފެނިއްޖެއެއްނު. އާ ދޯ، ވަރަށް ތަފާތު ފެންނަ މަންޒަރު. އެއީ ތެދެއް ހައްވާ. މިގޭގަ ރޯދަވީއްލުމަށް އެއްޗެހި ތައްޔާރު ކުރާނީ އެންމެން. އަނެއްކާ ހުކުރު ދުވަސް އެއީ ވަރަށް ހާއްސަ ދުވަހެއް. އެއީ އާއިލާގެ ފިރިހެންވެރިންގެ ދުވަސް. ބަދިގެ އޮންނާނެ އަހަރުމެންނަށް. އެއީ ތެދެއް ހައްވާ. އެދުވަހު އަހަރުމެން އަންހެންވެރިން ގެއަކަށް ނުވަންނާނެ. ގެއަށް ވަންނާނީ ރޯދަ ވީއްލަން. ހުރިހާ އެއްޗެއްވެސް ހަދާނީ މިވެރިން. އެއީ ވަރަށް މަޖާވެސް ދުވަހެއް. ހާދަ ފައްކަލޭ ދޯ މިގޭ ޝެޑިއުލް ތި އޮންނަ ގޮތް. އޭރުން އެއްވެސް ބަޔަކަށް ބުރައެއް ނުވާނެ. އަޅުކަމާއިގެން އުޅެން ވަގުތުވެސް ލިބޭނެ. މިއަދު ގެއަށްގޮސް މިގޭގެ ވާހަކަ ގޭމީހުން ގާތުގަ ކިޔާދޭނަން. މިއަދުގެ ފަހުން އަހަރެމެން ގޭވެސް މިގޮތަށް ބަދަލެއް ގެންނަން އެބަ ވިސްނަން. ވަރަށް އުފާވެއްޖެ ދިން ދައުވަތަށް ދުރުވީތީ. މިވަގުތު މިކުދިން ގޮވައިގެން މިސްކިތަށް މިދަނީ. އަދި އެހެން ދުވަހަކުން އަންނަން ވާނެ. ލައްބަ ލައްބަ.